from 서영. 여러분 하이. 오늘 하루도 잘 보내셨나요? 저도 운동하고 와서 집에서 누워서 유튜브 보고 있어요. 오늘은 어깨 운동을 해봅니다. 프레스 머신으로 해요. 사실 쌤이랑 할 때는 서서 하는 프레스 머신을 많이 하고 혼자 할 때는 다른 기구를 많이 쓰는 것 같아요. 약간 그런 거죠. 다양한 머신을 써보고 싶다. 그래서 숄더 프레스 머신을 하고요. 근데 쌤이 요즘 저한테는 후면 위주를 많이 하라고 해요. 제가 후면이 약하기 때문에 많이 하라고 하는 것 같아요. 어깨를 하고요. 또 프레스 머신을 합니다. 아마 이날 쌤이 저한테 프레스 위주의 밀기를 많이 하라고 했던 것 같아요. 이걸 쌤이랑 제일 많이 하는데요. 이게 내릴 때 앱풀다운 하는 느낌으로 등으로 받으면 더 느낌이 달라요. 무슨 말인지 모르겠죠? 좀 되게 많이 어려워요. 저도 많이 어려워요. 그래도 재밌게 어깨 운동을 해봅니다. 다음은 사레레를 합니다. 저는 어깨 운동을 하면 사레레를 빼놓지 않고 하는 것 같아요. 이제 연말이라서 다들 약속 진짜 많죠. 저도 요즘에 갑자기 술이 너무 먹고 싶은 거예요. 근데 마실 사람이 없다. 옛날에는 술을 정말 많이 먹었는데. 그리고 모든 운동의 마지막에 요즘에 스쿼트를 해요. 이거 쌤이 시킨 거거든요. 요즘에 모든 운동에 처음에 승모 운동을 하고 마지막에 스쿼트를 해요. 쌤이 하라고 하니까 합니다. 그래서 스쿼트를 정말 매일매일 하니까 힘들기도 하지만 그래도 뭔가 편안해진 느낌? 그럼 안녕! from 서영.